삶은 짧지 않다. 다만 걱정과 불안으로 낭비할 뿐이다. 흐르는 물을 보며 세월이 빠르다 한탄하지만 정작 그 물에 비친 자신의 얼굴을 들여다볼 여유조차 없이 살아왔습니다. 우리는 늘 시간이 부족하다는 말을 입에 달고 살며 무언가에 쫓기듯 발걸음을 재촉합니다. 하지만 깊이 들여다보십시오. 당신을 쫓아오는 것은 뒤에 오는 사람이 아니라 당신의 마음속에 자리 잡은 형체 없는 불안일 뿐입니다. 오늘 이 자리를 통해 우리가 잃어버린 시간이 어디로 흘러갔는지, 그리고 어떻게 하면 단 한순간도 헛되이 보내지 않는 참된 평온에 이를 수 있는지 그 길을 함께 찾아보려 합니다. 잠시 무거운 짐을 내려놓고 이 고요한 울림에 귀를 기울여 보십시오. 일부 시간이 부족하다는 착각. 눈을 뜨자마자 오늘 해야 할 일들을 떠올리며 마음이 먼저 집 밖을 나섭니다. 찻잔을 들고 있으면서도 마음은 이미 일터에 가 있고, 누군가와 대화를 나누면서도 머릿속은 다음 일정을 계산하기 바쁩니다. 몸은 여기에 있으나 마음은 늘 다른 곳을 헤매고 있으니 정작 내가 살아있는 지금 이 순간은 주인 없는 방처럼 비어 있습니다. 이처럼 마음이 현재를 살지 못할 때 우리는 늘 시간이 부족하다는 착각에 빠지게 됩니다. 시간이 없는 것이 아니라 그 시간을 온전히 누릴 마음의 자리가 없는 것입니다. 지나온 세월을 돌이켜 보십시오. 무엇을 위해 그토록 서둘러 왔습니까? 앞만 보고 달려가느라 길가의 핀 꽃의 향기를 놓치고 사랑하는 이의 눈동자에 담긴 슬픔을 지나쳤습니다. 서두른다고 해서 삶이 더 풍요로워졌습니까? 오히려 서두름은 우리에게서 깊은 사유와 고요를 앗아갔습니다. 빠르게 흐르는 강물에는 달이 비치지 못하듯이 조급한 마음에는 삶의 진정한 의미가 머물 수 없습니다. 사람들은 말합니다. 삶의 긴 여정 속에서 인생의 후반전에 접어드니 세월이 화살처럼 빠르다고 합니다. 하지만 세월의 속도는 변한 적이 없습니다. 다만 당신의 마음이 채워지지 않는 욕심과 증명되지 않은 미래에 대한 조바심으로 무거워졌을 뿐입니다. 강물은 깊을수록 소리 없이 흐르고 지혜로운 자는 분주함 속에서도 결코 평정을 잃지 않습니다. 우리가 느끼는 시간의 압박은 세상이 주는 것이 아니라 스스로 만든 마음의 감옥입니다. 이제 잠시 멈추어 서서 숨을 크게 들이마셔 보십시오. 지금 이 순간 당신이 살아있음을 느끼는 것보다 더 시급한 일은 없습니다. 세상이 정해놓은 속도에 자신을 맞추려 애쓰지 마십시오. 나무는 계절을 서두르지 않고도 꽃을 피우고 구름은 바람을 원망하지 않고도 유유히 흘러갑니다. 당신 또한 서두르지 않아도 충분히 목적지에 닿을 수 있습니다. 시간이 부족하다는 생각을 내려놓는 순간 비로소 영원과도 같은 현재가 열립니다. 지금 이 자리에 존재하는 당신 자신을 긍정하십시오. 더 많이 가져야 하고 더 빨리 가야 한다는 강박을 내려놓을 때 비로소 시간의 주인으로 살 수 있게 됩니다. 진정한 여유는 할 일이 없을 때 찾아오는 것이 아니라 많은 일 속에서도 마음의 중심을 잃지 않을 때 생겨나는 것입니다. 2부 걱정에 소비한 시간들. 내일 비가 올까봐 오늘부터 우산을 챙기며 하늘만 바라보고 있지는 않습니까? 아직 일어나지 않은 일을 미리 당겨서 괴로워하는 것은 마치 불지도 않은 바람에 흔들리는 촛불과 같습니다. 우리는 삶의 많은 시간을 일어날 확률이 희박한 시나리오를 쓰고 지우는데 소진합니다. 머릿속에서 수만 번의 전쟁을 치르고 수만 번의 파산을 겪으며 스스로를 지치게 만듭니다. 그렇게 걱정에 마음을 내어주는 동안 당신의 귀한 오늘은 아무런 꽃도 피우지 못한 채 저물어갑니다. 걱정은 해결의 열쇠가 아니라 오히려 시야를 가리는 안개일 뿐입니다. 문제가 생기면 그 문제를 해결할 방법을 찾거나 받아들일 준비를 하면 됩니다. 그러나 걱정은 해결을 위한 행동이 아니라 제자리를 맴도는 고통의 반복입니다. 독이 묻은 화살을 맞았을 때 가장 먼저 할 일은 화살을 뽑는 것이지 누가 쏘았는지, 왜 쏘았는지를 따지는 것이 아닙니다. 걱정이라는 화살을 가슴에 꽂은 채
원인을 분석하려 들수록 상처만 깊어질 뿐입니다. 지난 세월 동안 당신이 했던 걱정들 중 실제로 현실이 된 것은 얼마나 됩니까? 대부분의 걱정은 마음이 만들어낸 환영이었고 시간이 흐르면 기억조차 나지 않을 부질없는 조각들이었습니다. 그 환영에 속아 오늘 누려야 할 평온을 제물로 바치는 것은 참으로 안타까운 일입니다. 나뭇가지에 앉은 새는 가지가 부러질 것을 두려워하지 않습니다. 자신이 앉은 가지를 믿는 것이 아니라 자신의 날개를 믿기 때문입니다. 당신의 날개는 어떠한 풍파 속에서도 다시 일어설 수 있는 내면의 힘입니다. 그 힘을 믿지 못하고 밖에서 오는 상황에만 매달리니 마음이 한시도 쉴 틈이 없습니다. 걱정이 고개를 들 때마다 스스로에게 물어보십시오. 이 걱정이 지금 나를 살게 하는가 아니면 나를 죽이고 있는가? 만약 삶을 갉아먹고 있다면 그 즉시 생각을 끊어내고 지금 딛고 있는 땅의 감촉을 느껴보십시오. 거친 파도가 바다의 전부가 아니듯 마음의 소란이 당신의 전부가 아닙니다. 심해의 고요함은 파도에 흔들리지 않고 그저 묵묵히 자리를 지킬 뿐입니다. 당신의 본성 또한 걱정이라는 파도 아래 깊고 푸른 평화의 바다를 품고 있습니다. 그 바다에 닻을 내리고 거센 비바람이 지나가기를 기다리는 인내를 배우십시오. 걱정을 멈추는 법을 익힐 때 비로소 당신의 시간은 온전히 당신의 것이 됩니다. 3부 불안이 훔쳐간 날들. 안개가 자욱한 길을 걸을 때 우리는 보이지 않는 앞길 때문에 발걸음을 멈칫거리게 됩니다. 마음의 불안 또한 이와 같아서 아직 오지 않은 미래의 불확실성을 담보로 현재의 평온을 압수합니다. 사람들은 늘 무언가 잘못될 것 같다는 막연한 두려움에 사로잡혀 살아가곤 합니다. 남들보다 뒤처질까봐 두렵고 가진 것을 잃게 될까봐 노심초사하며 스스로를 들들 볶습니다. 이러한 불안은 마치 보이지 않는 도둑과 같아서 당신의 가장 찬란한 오늘을 소리 없이 훔쳐갑니다. 우리가 불안해하는 이유는 삶을 통제할 수 있다는 오만에서 비롯됩니다. 세상의 모든 일이 내 뜻대로 흘러가야 한다는 고집이 마음의 균열을 만듭니다. 하지만 구름이 모이면 비가 내리고 바람이 불면 잎이 떨어지는 것이 자연의 이치입니다. 내리는 비를 막을 수 없듯이 삶에 닥쳐오는 변화를 억지로 막을 수는 없습니다. 흐르는 물에 몸을 맡기듯 삶의 변화를 유연하게 받아들일 때 불안의 뿌리는 힘을 잃게 됩니다. 불안이 밀려올 때 그 실체를 가만히 들여다보십시오. 불안은 대개 허구의 괴물이며 당신의 생각 속에서만 몸집을 키우는 환영입니다. 어두운 방 안의 새끼줄을 뱀으로 착각하여 공포에 떠는 것과 무엇이 다릅니까? 지혜라는 등불을 켜고 보면 뱀은 사라지고 평범한 새끼줄만 남게 됩니다. 불안의 정체는 사실 외부의 위협이 아니라 그것을 바라보는 당신의 흔들리는 마음입니다. 인생의 후반전이라는 긴 여정에서 우리는 수많은 고개를 넘었습니다. 그 고개를 넘을 때마다 얼마나 많은 불안이 당신을 괴롭혔습니까? 그러나 돌이켜보면 그 모든 순간을 당신은 훌륭히 견뎌냈고 오늘 여기에 서 있습니다. 당신은 이미 폭풍을 뚫고 지나온 경험이 있는 강인한 존재입니다. 미래를 걱정하며 현재를 망치기에는 당신이 걸어온 세월이 너무나 소중하고 값집니다. 불안은 떨쳐내야 할 적이 아니라 다독여야 할 어린아이와 같습니다. 불안한 마음이 들 때마다 그 마음을 억누르려 하지 말고 가만히 지켜보십시오. 그저 마음이 잠시 일렁이고 있음을 알아차리고 깊은 호흡으로 돌아오십시오. 호흡이 깊어지면 마음의 흙탕물은 가라앉고 맑은 지혜의 눈이 떠지게 됩니다. 불안에 뺏겼던 당신의 소중한 날들을 이제는 평온의 자리에 되돌려 놓으십시오. 4부 짧은 것이 아니라 낭비한 것이다. 사람들은 인생이 짧다고 한탄하며 세월의 무심함을 탓하곤 합니다. 하지만 삶은 결코 짧지 않습니다. 다만 우리가 그 귀한 시간을 의미 없는 곳에 쏟아버리며 낭비하고 있을 뿐입니다.
마치 밑 빠진 독에 물을 붓듯 소중한 생명력을 미움과 시기 그리고 원망으로 흘려보내지는 않았습니까? 정작 자신을 돌보고 사랑해야 할 시간에는 타인의 시선을 의식하며 허상을 쫓느라 분주했습니다. 진정으로 산다는 것은 단순히 숨을 쉬는 행위가 아니라 깨어있는 의식으로 순간을 마주하는 것입니다. 100년을 살아도 깨달음 없이 잠든 듯이 산다면 그것은 하루를 사는 것보다 못합니다. 우리가 삶이 짧다고 느끼는 이유는 진정으로 살아있었던 순간이 적기 때문입니다. 과거에 대한 후회로 오늘을 죽이고 미래에 대한 걱정으로 오늘을 망치니 정작 내가 사용할 수 있는 시간은 한 줌도 남지 않게 됩니다. 자신에게 주어진 보물을 스스로 길바닥에 버리고는 보물이 없다고 우는 격입니다. 삶의 긴 여정에서 우리는 수많은 선택의 기로에 섰습니다. 그때마다 무엇을 위해 당신의 에너지를 소모했는지 되돌아보십시오. 누군가를 미워하느라 밤잠을 설쳤던 시간과 가지지 못한 것을 탐내며 괴로워했던 시간들이 얼마나 많습니까? 그 모든 감정의 소모가 바로 당신의 수명을 깎아먹는 소리 없는 낭비였습니다. 죽음이 문 앞에 이르러서야 시간이 부족하다고 울부짖는 것은 평생을 허송세월한 자의 뒤늦은 후회일 뿐입니다. 지혜로운 이는 시간을 양으로 측정하지 않고 질로 측정합니다. 차 한 잔을 마셔도 그 향기를 온전히 느끼며 마신다면 그 짧은 찰나가 영겁의 시간보다 값집니다. 반면에 화려한 잔치에 앉아 있으면서도 마음이 지옥을 헤맨다면 그 시간은 죽은 시간과 다름없습니다. 당신에게 주어진 하루를 온전히 당신의 평화와 성찰을 위해 사용하십시오. 그것이 삶을 길게 만드는 유일하고도 확실한 비결입니다. 이제는 낭비의 습관을 끊어내고 본질적인 것에 집중해야 할 때입니다. 남의 인생을 사느라 당신의 시간을 허비하지 마십시오. 당신이 진정으로 평온해질 때 비로소 세상도 평온해 보이기 시작합니다. 삶은 당신에게 충분한 시간을 주었습니다. 다만 당신이 그 시간의 주인이 되어 한 걸음 한 걸음을 소중히 내딛기만을 기다리고 있을 뿐입니다. 오부, 헛되이 보낸 에너지. 몸의 기운이 빠지는 것보다 더 무서운 것은 마음의 에너지가 고갈되는 것입니다. 우리는 하루 동안 얼마나 많은 에너지를 쓸모없는 곳에 흩뿌리며 살아가고 있습니까? 이미 지나가 버린 인연을 붙잡고 시시비비를 가리느라 소중한 마음의 불꽃을 태워버립니다. 나를 알아주지 않는 사람들에게 나를 증명하려 애쓰며 남의 눈에 비친 그림자를 가꾸느라 진액을 쏟습니다. 정작 내면의 등불을 밝혀야 할 에너지를 밖으로만 내던지니 마음의 뜰에는 잡초만 무성해집니다. 강물은 바다로 가기 위해 굽이칠 뿐 바위를 원망하며 멈춰 서지 않습니다. 그러나 우리는 삶의 길목에서 만난 작은 돌멩이 하나에 마음이 걸려 며칠 밤을 괴로워합니다. 타인이 무심코 던진 말 한마디를 가슴속에 품고 다니며 스스로 상처를 헤집는 일을 멈추지 않습니다. 이것은 마치 남이 버린 쓰레기를 보석함에 고이 간직하며 악취를 견디는 것과 같습니다. 당신의 고귀한 생명 에너지를 이런 부질없는 감정의 찌꺼기를 처리하는데 사용하지 마십시오. 삶의 긴 여정을 지나오며 쌓인 고단함은 사실 육체의 노동보다 마음의 갈등에서 온 것입니다. 누구를 이기려 하고 무엇을 더 가지려 했던 그 치열한 투쟁이 당신을 늙고 병들게 했습니다. 욕심은 채울수록 더 큰 허기를 부르고 집착은 쥐면 쥘수록 손안의 모래처럼 빠져나갑니다. 비우지 못한 채 채우려고만 하니 에너지는 흐르지 못하고 고여서 썩어갈 뿐입니다. 진정한 힘은 움켜쥐는 손이 아니라 모든 것을 놓아버리는 용기에서 나옵니다. 이제 당신의 에너지를 회수하여 내면의 평화를 재건하는 데 집중하십시오. 세상의 소음으로부터 귀를 닫고 당신의 숨소리에 귀를 기울여 보십시오. 남을 비난하던 입을 닫고 스스로를 위로하는 따뜻한 말 한마디를 건네보십시오. 분산되었던 마음의 조각들을 하나로 모을 때 비로소 당신은 부서지지 않는 단단한 존재가 됩니다.
밖으로 향하던 시선을 안으로 돌리는 순간 낭비되던 에너지는 치유의 광채로 변하게 됩니다. 에너지는 한정된 자원이 아니라 마음의 태도에 따라 샘솟는 원천입니다. 미움과 시기를 멈추면 자비와 사랑의 에너지가 그 자리를 채웁니다. 비교와 열등감을 내려놓으면 자존과 평온의 에너지가 당신을 감싸 안습니다. 당신의 마음밭에 어떤 씨앗을 심고 어떤 에너지를 부어 기를 것인지는 오직 당신의 선택에 달려 있습니다. 헛된 소모를 멈추고 생명의 본질을 향해 당신의 기운을 온전히 쏟아부으십시오. 6부, 시간을 되찾는 법. 잃어버린 재물은 다시 모을 수 있고 소원해진 인연은 다시 맺을 수 있습니다. 그러나 한 번 흘러간 시간은 천만금을 주어도 되돌릴 수 없는 유일한 것입니다. 시간을 되찾는다는 것은 과거로 돌아가는 것이 아니라 지금 이 순간의 주권을 회복하는 일입니다. 그동안 당신의 시간을 지배해온 타인의 기대와 사회의 시계로부터 과감히 독립하십시오. 내가 진정으로 원하는 것이 무엇인지 묻지 않은 채 남들이 정해준 속도에 맞추어 뛰는 일을 멈추어야 합니다. 시간을 되찾는 첫 번째 비결은 오직 현재라는 좁은 문을 통과하는 것입니다. 과거라는 무덤에서 시체를 파헤치는 일을 그만두고 미래라는 안개 속에서 길을 잃지 마십시오. 지금 당신 앞에 놓인 차 한 잔의 온기나 창가에 스치는 바람의 감촉에 온 신경을 집중해 보십시오. 찰나에 온전히 머물 때 시간은 더 이상 당신을 지나쳐가는 손님이 아니라 당신과 하나가 된 영혼이 됩니다. 순간에 깨어있는 자에게는 단 1분의 시간도 평생의 깨달음과 맞먹는 깊이를 지닙니다. 삶의 긴 여정에서 우리는 수많은 관계의 그물에 걸려 허우적거렸습니다. 거절하지 못한 부탁과 마지못해 참석한 자리들이 당신의 생명력을 얼마나 갉아먹었습니까? 시간을 되찾으려면 정중하게 아니오라고 말할 수 있는 단호함이 필요합니다. 나의 내면을 돌보는 고독한 시간을 죄악시하지 말고 오히려 가장 신성한 기도로 여기십시오. 홀로 있는 시간은 외로운 시간이 아니라 흩어진 마음의 조각들을 다시 모으는 창조의 시간입니다. 옛 현자가 길을 가다 제자에게 물었습니다. 어디를 가느냐는 물음에 제자는 목적지를 말했으나 현자는 다시 물었습니다. 발바닥이 지면에 닿는 것을 느끼며 걷고 있느냐고 말입니다. 목적지에 도착하는 것보다 중요한 것은 가는 과정에서 당신이 살아있음을 느끼는 것입니다. 결과에 매달려 과정을 생략하는 삶은 시간을 죽이는 삶과 다름없습니다. 모든 행위 그 자체가 목적이 될 때 당신의 시간은 비로소 완전해집니다. 시간의 노예가 아닌 주인으로 사는 법은 의외로 단순합니다. 한 번에 한 가지만을 하고 그 일에 당신의 온 존재를 던지는 것입니다. 밥을 먹을 때는 밥 먹는 일에만 충실하고 걸을 때는 걷는 일에만 정성을 다하십시오. 마음의 분열을 막고 지금 여기라는 지점에 온전히 닻을 내릴 때 시간은 비로소 흐름을 멈추고 당신에게 복종합니다. 이것이 바로 세월의 풍파 속에서도 늙지 않는 마음을 지키며 영원한 청춘을 사는 길입니다. 7부, 낭비 없이 사는 삶. 이제 우리는 시간의 진정한 의미를 깨닫고 새로운 발걸음을 떼려 합니다. 낭비 없는 삶이란 쉼 없이 무언가를 하는 삶이 아니라 아무것도 하지 않아도 마음이 평온한 삶입니다. 더 이상 불안이라는 빚을 내어 오늘을 사지 말고 걱정이라는 이자에 휘둘려 내일을 팔지 마십시오. 당신에게 주어진 하루를 마치 생의 마지막 날인 것처럼 정성을 다해 대접하고 소중히 여기십시오. 그것이 삶에 대한 가장 깊은 예의이며 스스로에 대한 가장 고귀한 자비입니다. 인생의 후반전이라는 아름다운 고갯마루에서 뒤를 돌아보십시오. 굽이굽이 흐르던 고통의 강물도 멀리서 보면 그저 반짝이는 빛의 줄기일 뿐입니다. 잘못 살아온 시간은 없습니다. 다만 그 시간을 통해 우리가 무엇을 배웠는지가 중요할 뿐입니다. 과거의 후회를 걸음 삼아 오늘이라는 정원에 깨달음의 꽃을 피우십시오. 비우고 나면 비로소 보이는 것들이 있습니다.
소유하려 할 때는 보이지 않던 만물의 아름다움이 손을 놓는 순간 당신의 가슴으로 들어옵니다. 낭비 없는 삶은 결국 집착을 내려놓고 인연에 따라 흘러가는 유연함에 있습니다. 올 것은 기쁘게 맞이하고 가는 것은 미련 없이 보내주는 대자유의 길을 걸으십시오. 당신이 평온할 때 비로소 당신 주변의 모든 생명도 함께 평안의 안식처를 얻게 됩니다. 오늘 우리가 나눈 이 지혜의 울림이 당신의 일상에 깊게 스며들기를 소망합니다. 어둠 속에서 길을 잃을 때마다 당신의 내면에 있는 불성을 기억하십시오. 당신은 이미 온전하며 이미 충분하고 이미 빛나는 존재입니다. 세상의 잣대에 자신을 가두지 말고 스스로가 만든 한계를 깨고 나오십시오. 시간의 강물 위에서 유유히 논이는 자유로운 새처럼 당신의 남은 여정이 늘 평화롭기를 바랍니다. 모든 고통에서 벗어나 참된 나를 찾고 영원한 안락에 머무시기를 지극한 마음으로 발언합니다.